สวัสดีทุกท่านเคารพ เอฟซีที่ติดตามเป็นอย่างสูงเนาะ มาเด้อ มื้อนี้มากินป่นปลาเนาะ ป่นปลา แล้วก็ตำกะปูใส่ แล้วก็ลวกผักขา ผักบุ้ง ผักซู แล้วก็เห็ดนางฟ้า แล้วก็แจ่วเห็ดนางฟ้าเนาะ มาเด้อ มาแซ่บกัน ผู้ใดยังบ่ทันกินข้าวกินน้ำ มันจะเวียกจากงานเนาะ มาเฮ็ดป่นปลา ตำกะปูใส่หอมๆ กินกับลวกผักขา ผักบุ้งเนาะ มาเด้อ มาแซ่บกัน ตำกะปูใส่ให้มันหอมเนาะ ป่นปลา ให้มันหอม คือเฮากินอยู่ในทุ่งนาเนาะ สอนกะปูมาใหม่ๆ สอนกะปู สอนกุ้ง สอนอีเหนียว แล้วมาเฮ็ดป่นหรือว่ามาอ๋อใส่ผักอีเดิด โอ๊ย แซ่บเนาะ มาเด้อ มากินข้าวกัน เห็ดนางฟ้า ผักซูลวกเนาะ เอาซอยๆ แบบนี้ กะปู ป่นเห็ดนางฟ้า อันผักขาหรือว่าชะอมแม่เนาะ ผู้มักเนาะสิเข้าใจ กินกับป่นก็แซ่บ ตำบักหุ่งก็แซ่บเนาะ แกงใส่เห็ดก็แซ่บ หน่อไม้ โอ๊ย มาเด้อ ลวกกะจิกยากเด้ ตำเห็ดนางฟ้า ใส่บักเด่นเนาะ เห็นไอ้วัด แล้วตำไปกิน ใส่บักเด่นคือว่าแซ่บแซ่บเลยเห็ด ผักบุ้งเนาะ ผู้เฒ่าว่า กินผักบุ้งแล้วตาหวานเนาะ ก็กินเนาะ กินตาหวาน เออ ผู้เฒ่าว่ากินผักบุ้งแล้วตาหวานตางาม ซ้ำสิเก็บมากินคู่มื้อคู่มื้อ ป่นปลานี่เนาะ คันมีแมงดาตำใส่แฮ่งสิแซ่บเนาะ มันหอม ใส่แมงดาเนาะ อุ๊ย ขอใหญ่ไหม และเดี๋ยวเด้อทุกท่าน ถ้ามักคลิปนี้ก็ฝากกดไลค์ กดแชร์ กดเป็นกำลังใจให้เจ้า คลิปหน้าจะหากินหยังมื้ออีก คอมเมนต์มาเลยเจ้า สุดท้ายนี้ขอทุกท่าน เอฟซีทุกท่าน พี่น้องทุกท่าน อยู่ดีมีแฮง ร่ำรวย คลิปหน้าพบกันใหม่